聖書を朗読いたします。本日与えられた聖書の本文は、ヨハネによる福音書の10章10節になります。ヨハネによる福音書の10章の10節を、私と皆さんとで一緒に読みましょう。ヨハネによる福音書の10章の10節です。せーの。盗人が来るのは、盗んだり、ほふったり、滅ぼしたりするために他ならない。私が来たのは、羊が命を受けるため、しかも豊かに受けるためである。アーメン。この本文をもって、豊かな人生を歩んでいますかというタイトルで、KPCA 総会長のキム・ギョンス牧師よりメッセージが語られます。안녕하십니까? おはようございます。 예수 그리스도의 이름으로 평안과 또 은혜를 기원합니다. イエス・キリストの皆によって皆さんの平和を祈ります。祈ります。 제가 총회장으로서 여러 나라를 방문하고 어저께 저녁에 일본에 도착을 했습니다. 私は今 KPCA の総会長をやっておりまして、いろんな国を回って昨日日本に着きました。 브라질도 가고 아르헨티나도 다녀왔습니다. ブラジルやアルゼンチナにも行ってきました。 호주, 뉴질랜드도 다녀왔습니다. オーストラリア、ニュージーランドも行ってきました。 그곳에서 목사님과 장로님들을 만나면서 여러 살아가는 이야기들을 들었습니다. そこでいろんな牧師先生やまた長老さんを会いながらいろんな話を、自分たちの話を聞きました。 모든 사람들은 각자의 삶을 살아갑니다. 人々はまだ自分に与えられた人生を生きていますね。 우리는 그거를 인생이라고 부르죠. 私はそれぞれの生き方を人生と呼びます。 어떤 사람들은 굉장히 뚜렷한 목표를 가지고 살아가는 인생이 있습니다. ある人ははっきりした目標を持って生きる人もいます。 또 어떤 이들은 그냥 하루하루를 즐기며 살아가는 사람도 있습니다. ある人は一日を楽しく生きる人もいます。 어떤 사람들은 굉장히 학구적인 사람도 있죠. またある人はすごい革命的に優れている方もいます。 또 사회에서 많은 사람들을 돕고 섬기면서 살아가는 사람도 있습니다. また社会でいろんなところで使えて生きる方もいます。 또 어떤 이들은 그냥 자기 자신만 아는 사람들도 있습니다. または自分だけを考えて生きる人もいます。 되게 가족 중심의 사람도 ま 있습니다. たは家族中心で生きる方もいますね。 그러나 가족 나몰라라 하면서 자기만 즐기는 사람도 있습니다. しかしある人は家族は知らんぷにして生きる人もいますね。 사회로부터 존경과 인정을 받는 사람도 있습니다. 社会からいろんな尊敬を受ける人もいます。 또 많은 사람들에게 지탄을 받는 범죄자들도 있습니다. また人に指さされるその犯罪者もいます。 이건 모두 다 인생 맞죠? そう、いろんな生き方を人生なんですね。 어느 것이 인생이 아닌 게 있겠습니까? 何一つ人生じゃないものはないんですね。 그러나 모든 인생이 다 옳다 할 수 있습니까? しかしその全ての人生が正しいとは言えないんですね。 수많은 인생 가운데서 정말 바른 인생이 있습니다. 多くの人生、生き方には正しい生き方っていう、正しい人生というのがあります。 좋은 직장을 갖고 행복한 가정을 이루며 살면 바른 인생입니까? いい職場を持って、また豊かな家庭を持ったら、それが正しい人生なんでしょうか。 자원봉사를 많이 하며 살면 바른 인생입니까? いろんなボランティアをやっていたら、それは正しい人生でしょうか。 아니면 자기가 하고 싶은 대로 마음대로 살면 바른 인생입니까? または自分が生きたい放題、やりたい放題で生きればそれは正しい人生でしょうか。 이 세상은 인생에 여러 가지 가르침을 줍니다. 世間は生き方について、人生についていろんな教えがありますね。 내 마음 가는 대로 살아라. 思うがままに生きればいいよと。 내 꿈을 위해서 살아라. 自分の夢のために生きなさいと。 후회 없이 즐겨라. 後悔ないように楽しんでくださいと。 여러 가지
이야기를 하지만 いろんなように、いろんな生き方をするんですけども、 정말 바른 인생은 무엇일까요? 正しい人生は何でしょうか？ 여러분, 인간에게는 숙제가 있다는 거 아십니까? 皆さん、私たちが生きているこの人生には宿題があるっていうのを知ってますか？ 저는 바른 인생이란 인간의 숙제를 잘 풀어낸 인생이라고 믿습니다. 私はそう思うんです。正しい人生というのは、自分に任せれている、置かれているその宿題をよく解いていく人生だと思います。 그럼 숙제가 뭘까요? したらその宿題は何でしょうか？ 그 숙제는 행복하게 살고 영원히 사는 겁니다. その宿題というのは、幸せに生きて、また永遠に生きることです。 인생은 반드시 두 가지를 만족해야 됩니다. 私たちに与えられた人生は、この二つの宿題を満たさないといけないんです。 행복해야 되고 幸せにならないといけないし、 영원해야 됩니다. 永遠にならないといけないんです。 이 세상에서 아무리 성공하고 출세해도 행복하지 못한 사람들이 있습니다. この中で、世の中で出世して成功した人がいるんですけど、幸せじゃない人もいますね。 전도서 6장 6절을 보게 되면 コエレトの手紙6章を見ると、 그가 비록 천년의 갑절을 산다 할지라도 행복을 보지 못하면 마침내 다 한 곳으로 돌아가는 것뿐이 아니냐. 6章6節には、たとえ1000年の長寿を2度繰り返したとしても、幸福でなかったら何になろう。すべてのものは同じ一つのところに行くのだから。アメン。 즉 행복하지 않다면 아무리 장수해도 소용없다는 거죠. だから、幸せじゃなかったらいくら長生きしても意味がない。 행복하지 않다면 부자가 돼도 사실 소용이 없습니다. 幸せじゃなかったらお金持ちになっても意味がないですね。 행복하지 않다면 굉장히 높은 사회적 지위를 가져도 그것은 바른 인생이 아닙니다. いくら高い地位、レベルの地位持ってたとしても、幸せじゃなかったら正しい生き方、人生ではないんです。 또 반면에 이 땅에서 지상 낙원에서 산다고 하더라도 영원하지 못하면 그것도 역시 바른 인생은 아닙니다. または、じゃあ今この世の中で、楽しく、また、天国のような生き方をしてといても、それが永遠じゃないと正しい人生じゃないんです。 욥은 악인의 번성함에 대해서 이렇게 말합니다. ヨブは、ヨブ記を見ると、悪人が豊かに生きること、その繁盛についてこのように言っています。 그들의 날을 행복하게 지내다가 잠깐 사이에 수월에 내려가느니라. ヨブ記21章13節を見ると、彼らは幸せな人生を送り、安らかに読みに赴く。 즉 악한 사람도 자기 나름대로는 행복하게 살 수 있습니다. いくら悪い人でも自分なりに頑張って一生懸命生きることができます。 그러나 결국 지옥에 던져지면 그게 무슨 복입니까? しかし結局地獄に行くんだったらそれが幸せですか？ 영원한 행복이 아니라면 바른 인생을 산다 할 수 없습니다. だから永遠の幸せじゃないとそれは正しい人生とは言えないんです。 그래서 인간은 반드시 행복해야 되고 영원해야 됩니다. だから人は人間っていうのは必ず幸せな人生、永遠な人生を生きるべきです。 이 두 가지가 여러분이 풀어야 될 숙제입니다. この二つが皆さんがこれから解かないといけない宿題なんですね。 그러면 어떻게 인간은 영원과 행복을 동시에 얻을 수 있을까요? そしたらどうすれば私たち人間はその幸せ、そして永遠の命を得ることができるんでしょうか？ 오늘 본문에 그 답이 있습니다. 今日一緒に読んだ本文にその答えがあります。 내가 온 것은 양으로 생명을 얻게 하고 더 풍성히 얻게 하려는 것이라. 私が来たのは羊が命を受けるため、しかも豊かに受けるためである。 여기서 생명을 얻게 한다 하는 것이 영생을 이야기를 합니다. ここに書いている命っていうのは永遠の命を言ってるんです。 더 풍성히 얻게 한다는 것은 행복을 의미합니다. 豊かに受けるっていうのは幸せを言っています。 그러니까 영생과 행복은 예수 그리스도에게서부터 오는 거예요. だから、私が今解かないといけない、その永遠の命と、また幸せというのは、イエス・キリストから来るものですね。 어떤 다른 이름으로도 생명과 그리고 행복을 얻을 수는 없습니다. 他にによっては、命も、永遠の命も、幸せも得ることができないです。 여러분들이 생명과 풍성함을 누리려면 반드시 예수 그리스도를 영접하고 그분과 동행하고 그분의 주권 가운데서 살아가야 됩니다. 皆さんが永遠の命を得るために、また豊かな人生を送るためには、必ずイエス・キリストを受け入れて、またイエス・キリストと共に歩み、
また、イエス・キリストの主権の中で生きるべきです。 예수 그리스도를 통해 생명을 얻지 못한 분들은 영원한 고통과 절망에서 살아갈 수밖에 없습니다. イエス・キリストとして命を得てない人は、得られない人は、永遠なこの苦しみと絶望の中で生きるしかないです。 그래서 사실 우리는 재물은 잃어버려도 됩니다. だから皆さん、私たちが持っている財産を失ってもいいんです。 권력과 건강도 잃어버려도 됩니다. 権力や健康も、失っても大丈夫です。 심지어 가족도 잃어버려도 됩니다. むしろもう愛する家族さえも失っても大丈夫です。 그러나 영원한 생명까지 잃어버려서는 안 됩니다. しかし永遠の命を失ってはいけません。 성경을 보면 밭을 가던 농부가 보화를 발견하고 자기의 모든 소유를 다 팔아서 그 보화를 샀습니다. 聖書を見ると、畑を耕す農夫が仕事しているうちに、宝物を発見するんですね。そうすると自分の全財産を売るんです。それはそこの宝を得るためなんですね。 생명을 얻었다는 것은 바로 우리의 모든 것을 다 버리더라도 이것은 얻어야 된다는 뜻입니다. 私たちが言っているイエス・キリストがくださるその命というのは、私たちが持っているすべてを売っても失っても必ず持っていくものであります。 생명을 얻었다는 것은 구원을 얻었다는 뜻입니다. 命を与えられたというのは救われたってことですね。 하나님은 구원의 하나님이십니다. イエス・キリストは救いの神様です。 우리가 보는 성경책은 바로 구원의 책입니다. 私たちが今読んでいる聖書も救いに関する本です。 구원은 주님께서 이 땅에 오신 이유입니다. 救いはイエス・キリストがこの地にこの世に来られた理由でもあります。 우리가 믿는 믿음의 목표도 역시 구원입니다. 私たちがその持っている信仰というのもその目的も救いのためです。 구원은 이 세상에서 우리가 누릴 수 있는 가장 큰 기쁨이며 가치입니다. この救いというのはこの人間が味わえる一番の喜びであり価値でもあります。 구원의 기쁨을 제일 잘 표현한 것이 뭘까요? 救いの喜びを一番よく表しているところはどこなんでしょうか。 성경에 보면 이스라엘 백성들이 출애굽해서 홍해 앞에 도착했습니다. 出エジプト記を見ると、イスラエルの民たちがエジプトから出て、足の海のところに来ます。 근데 그 뒤에는 애국 군대가 쫓아옵니다. その後ろにはエジプトの軍隊が追いかけてくるんですね。 그 앞에는 홍해가 있어서 앞으로 나갈 수도 없습니다. 目の前に足の海が塞がっているから進むことはできません。 뒤로도 갈 수 없고 앞으로도 갈 수가 없습니다. 前も後ろも行くことはできないんですね。 이때 하나님께서 홍해를 여셨습니다. その時神様が足の海を開かれました。 그 홍해 바다 밑이 마른 땅이 되었다고 합니다. その海の底が乾いている地になったと聖書が書いてあります。 이스라엘 백성들이 그것을 안전하게 건넜습니다. その道をイスラエルの民たちは安全に渡ったと。 그를 쫓아오던 애국 군대는 모두 수장을 당했습니다. そしてイスラエル民たちを追いかけてきたエジプトの軍隊はみんな水で溺れて死んでました。 그들은 구원을 받은 거죠. イスラエルの民たちは救われたんですね。 구원을 받은 그들은 미리암의 인도로 찬양을 하며 춤을 추기 시작했습니다. そう救われた民たちはみんなモーセの姉であるミリアムに従って一緒に踊って賛美しました。 몇 사람만 춘 것이 아니라 전 백성들이 모두 춤을 췄습니다. 何人かじゃなくて全ての民たちが歌って賛美しました。 그들은 찬양을 불렀습니다. 彼らは賛美したんですね。 이것이 바로 구원받은 사람의 모습입니다. それが救われた人たちの姿です。 구원받은 여러분들의 모습은 지금 어떻습니까? 救われた私たちの姿をどうすべきでしょうか。 구원의 감격을 잃고 살게 되면 세 가지 모습이 나타납니다. 救いの喜び感激が失ったらこのような3つの姿が出てきます。 첫 번째는 불평과 원망을 하게 됩니다. 救いの感激を失った人にはまず不平とまた不満が出てきます。 그들이 홍해를 건너고 간 곳은 마라였습니다. 彼らがその足の海を渡った後着いたところがマラっていうところなんでした。 마라는 물이 있었지만 마실 수가 없었습니다. マラにはもう水はあったんですけど飲めなかったんですね。 그들은 곧바로 불평했습니다. したら彼らはすぐ不平不満を言いました。 우리의 삶에서도 구원의 감격을 잃어버리면 불평하고 원망합니다. 私たちも同じです。救いの喜びが失ってしまったら、うちの口からは不平不満が出てしまいます。
그러나 사도 바울은 구원의 감격을 결코 잃어버리질 し 않았습니다. かし、使徒パウロはその救いの喜びを決して失ってなかったんですね。 그는 모든 것에 자족했습니다. 彼は全てにおいて持続しました。 배부르고 배고프고 자족했습니다. お腹がいっぱいでも、また減っていても満足しました。 풍부함에도 비천에도 자족했습니다. 貧しくても、また豊かでも満足しました。 원망 불평하지 않죠. 恨んだり、また不平不満にいてなかったんですね。 두 번째 구원의 감격을 잃은 사람은 두려움의 생활을 합니다. また、救いの喜びを失った人は、自分の生き方について恐れを持ちます。 이스라엘 백성들이 그랬습니다. イスラエルの民たちはそうだったんですね。 그들이 구원의 감격을 잃어버렸습니다. 彼らは救いの喜びを失ってしまいました。 가나안 땅에 12명의 정탐꾼을 보냈습니다. 彼らはカナン地に10人の偵察団を送りました。 그런데 그 10명의 정탐꾼이 다녀와서는 우리들은 메뚜기 같다 그랬습니다. その12人の偵察団がカナン地に行ってきて、自分の姿を言うんですね。 그들은 두려워서 들어갈 수가 없었습니다. 彼らはそのカナン地にいるそのアナク人を見ながら恐れてその地に入ろうとしなかったんです。 그 후 광야에서 방황하다가 다 죽었습니다. それでその後彼らは荒野でさまよってそこで死んでしまいました。 구원의 감격을 가진 사람은 사나 죽으나 주의 것이라고 고백합니다. 救いの喜びを持っている人は生きても死んでも私は全て神様のものだと告白します。 두려움이 없습니다. 恐れがないですね。 하나님의 일을 합니다. 神様の働きをします。 세 번째 구원의 감격을 잃은 사람들은 예배에 형식적으로 참여하게 됩니다. また救いの喜びを失った人はその礼拝を捧げるとき、その礼拝がとても形式的になってしまいます。 이스라엘 백성들이 가나안 땅에 들어가게 되었을 때 그들의 예배가 점차 힘을 잃어갔습니다. イスラエルの民たちがカナン地に入ったとき、だんだん彼らの礼拝は形式的になってしまいました。 여러분 예배는 구원받은 우리가 하나님 앞에 드리는 응답입니다. その礼拝というのは、救われた人たちが神様に答えることなんです。 그러나 구원의 감격을 잃어버리게 되면 예배를 귀찮아하게 됩니다. しかし、救いの喜びが失ってしまったら、その礼拝がとてもめんどくさくなりますね。 형식적으로 예배를 드리게 形式 되죠. 的に礼拝を捧げてしまいます。 저는 여러분들이 구원의 감격으로 살아가기를 축원합니다. 私は皆さんが救いの喜びを持って生きることを願い祈ります。 우리는 구원을 받고 생명을 얻은 사람들입니다. 私たちは救われて永遠の命を受けた、いただいたものです。 여러분들은 구원을 받으셨음을 확신하십니까? 皆さんが自分が救われたことを確信しますか？ 아멘이십니까? 예. 우리는 죽으면 천국 갑니다. 그런데 死んだら天国に行きます。 예수님은 우리에게 구원뿐만이 아니라 풍성함을 주시기 위해서 오신 겁니다. イエス様はその救いだけじゃなくて私たちに豊かな人生を与えようとしておられます。 요한복음 2장에 보면은 가나의 혼인잔치 이야기가 나오죠. ヨハネに福音書2章を見るとカナンの婚礼の話が出てきますね。 잔치집에 포도주가 떨어졌습니다. その結婚式のところにブドウ酒がなくなってしまいました。 그러면 잔치가 깨지는 거예요. そしたらそのお祝いがダメになってしまうんですね。 근데 예수님이 그곳에 계셨습니다. しかしそこにイエス様がいらっしゃいました。 물로 포도주를 만드셨어요. 水をブドウ酒に変えられました。 풍성하게 만들어 주셨습니다. その婚礼式を豊かにしてくださいました。 이 비유가 우리에게 가르쳐 주는 것이 있어요. その話が私たちに教えてくれるものがあるんですね。 바로 우리의 삶도 때로는 모자랄 때가 있지만 주님이 함께 하시기 때문에 풍성함이 지속된다는 거예요. 私たちの人生の中でも足りないところ、失っているものはあるかもしれないけど、イエス様がいると、そのイエス様によって私の人生は豊かになるということなんです。 이것이 기독교 신앙입니다. これはキリストの信仰であります。 그런데 많은 신앙인들이 구원은 받았지만 그 풍성함을 누리지를 못하고 있어요. しかし多くのクリスチャンが救われたけど、その喜びを失って生きているんですね。 왜 풍성함을 누리지 못할까요? なぜ豊かさを自分のものにしてないんでしょうか？ 그 이유는 세 가지로 볼 수 있는데 첫 번째는 죄의 문제가 있으면 풍성함을 누리지를 못합니다. 救われたのに豊かな人生を送ってない人、その理由は3つがあるんですけど、最初の理由は罪のゆえです。 사도 바울은 로마서 7장 23, 24절에서
내 지체 속에서 한 다른 법이 내 마음의 법과 싸워 내 지체 속에 있는 죄의 법으로 나를 사로잡는 것을 보는도다. 오호라, 나는 곤고한 사람이로다. 이 사망의 몸에서 누가 나를 건져내려고 했습니다. 使徒パウルがローマの信徒への手紙7章23と24節にこのように言っています。私の個体にはもう一つの法則があって、心の法則と戦い、私は個体の中にある罪の法則の虜にしているのがわかります。私はなんと惨めな人間なのでしょう。死に定められたこの体から誰が私を救ってくださるでしょうか。アメン。 구원받았지만 계속해서 죄의 문제를 가지고 있으면 풍성함을 누리지를 못합니다. 救われたけど、罪によって罪に囚われてしまったら豊かな人生を送ることはできないんです。 하나님 앞에 죄를 회개하고 돌이켜야 됩니다. 罪を悔い改めて主の前に立ち返らなければなりません。 마치 탕자도 비참하게 살았잖아요. 法と息子も同じなんですね。 그러나 그도 돌이키고 아버지께로 갔습니다. 彼は惨めな人生を送ったんですけど、結局父の身元に立ち返ったんじゃないですか。 그러자 잔치를 누리는 거예요. そしてそのお父さんが彼のために宴会を開いたんですね。 여러분이 죄의 문제가 있다면 회개하고 아버지께로 돌아가야 됩니다. 皆さん、私たちが罪があったら悔い改めて主の御前に、父の御前に立ち返るべきです。 두 번째는 경건 훈련의 부재가 우리의 풍성함을 빼앗아갑니다. 豊かな人生を送ってないその理由の2番目は、経験の訓練が足りないからです。 여러분들은 인간이 어떻게 만들어진지 아시죠? 皆さん、人間はどのように作られたのか知ってますね。 인간은 흙과 생기로 만들어졌습니다. 人間は土と息によって作られました。 그래서 인간은 육체적이며 동시에 영적입니다. なので人間は肉体的な存在でありながら霊的な存在であります。 이 동물은 육체적인 존재죠. 動物は肉体的な存在ですね。 천사는 영적인 존재입니다. 天使は霊的な存在です。 우리는 그 사이에 있는 거예요. 私はその間にいるんです。 그래서 육체적이고 영적인 존재이기 때문에 우리의 삶을 만족시키기 위한 방법을 알아야 됩니다. 私たちは肉体な、また霊的な存在だから、その私たちのこの条件を満たすための訓練をしないといけないんですね。 제가 한 가지 질문을 하겠습니다. 質問します。 육체적이고 영적인 우리가 가만히 있으면 우리는 육체적으로 돌아갈까요? 영적으로 가게 될까요? 質問は、私たちは肉体的で、また霊的な存在なんだけど、じっとしてればうちらはどっちに向かうんですか？霊的な方に向かいますか？肉体的なところに向かいますか？ 육체적으로 가죠? 肉体的なところに私たちは自然と行きますね。 다 해봤기 때문에 압니다. 私はもうやってみましたね。わかりますね。 그렇기 때문에 우리는 영적으로 가기 위해서 훈련을 해야 됩니다. なので私たちは霊的な方向に行くために訓練をしないといけないです。디모데 전서에서는 말씀과 기도로 거룩해진다 그랬어요. 第一テモデの手紙を見ると、そこには神の言葉と祈りによって、清くなると書いてあります。 여러분들이 풍성함을 잃었을 때 말씀과 기도로 회복하셔야 됩니다. 皆さんもしその豊かさを失ってしまったなら、祈りと御言葉によってまた回復することができます。 말씀, 기도, 경건의 훈련이 반드시 우리의 풍성함을 회복합니다. 御言葉と祈りっていうその経験の訓練によって私たちの豊かさは回復できます。 세 번째는 3番目は 고난이 우리의 풍성함을 빼앗아갑니다. 苦難が私のこの豊かな人生を奪っていきます。 저는 모태신앙으로 자랐습니다. 私は母体信仰でした。 교회를 빠져본 적이 없어요. 教会欠席したことはないんです。 열심히 헌금 생활도 했습니다. 献金生活も一生懸命でした。 교회에서 봉사하라고 하면 열심히 봉사했습니다. 奉仕も一生懸命でした。 그런데도 내 삶에 풍성함을 빼앗아간 일이 있었어요. しかし私、そうしながら私の豊かな人生っていうのを味わうことがあまりなかったんですね。 바로 고난입니다. それは苦難があったからです。 저는 비교적 어려움 없이 인생을 살았습니다. 私は大体その大きな問題なく生きてきました。 근데 제가
아들을 셋 낳았습니다. 私は息子が3人います。 그런데 둘째 아이가 태어나면서부터 청각 장애를 가지고 태어났습니다. しかしその2番目の息子が生まれながら耳の聞こえない子供だったんですね。 우리 집안에는 그런 장애를 가진 아이가 없었습니다. しかしうちの家系を見ると、その障害を持っている人が一人もいなかったんです。 하나님께 굉장히 서운했습니다. だから私はとても神様に寂しい心を持ちました。 하나님께 기도하고 싶지 않았어요. だからその寂しさによってゆえ祈りたくなかったんですね。 그러다 보니 내 인생의 풍성함이 점점 사라지더라고요. そうするとだんだん私の人生の中の豊かさというのがだんだん失ってきました。 그런 삶이 근 1년간 지속이 되었습니다. そういうような生き方が1年間続きました。 그러다 어느 날 제가 읽었던 성경이 바로 오늘 본문의 말씀입니다. ある日私が聖書を読んでいるうちに今日一緒に読んでた本文にぶつかりました。 내가 온 것은 생명을 얻게 하고 더 풍성히 얻게 하려는 것이라. 私が来たのは命を受けるため、しかも豊かに受けるためであると。 늘 제가 읽었던 말씀입니다. よく読んでた聖書の箇所なんですね。 근데 그날 아침에 이것을 제가 끊어서 읽어봤어요. そう、その日私はこの御言葉を区切りながら読んでみました。 내가 온 것은 생명을 얻게 하려 한다. 私が来たのは羊が命を受けるためだと。 이 말씀은 제가 동의가 되었습니다. この御言葉に私は同意ができました。 근데 더 풍성히 얻게 하려는 것이다. しかも豊かに受けるためであると。 이 말씀은 제가 동의가 안 しか 됐습니다. しこの言葉には同意ができなかったんですね。 나는 생명을 얻었지만 풍성하진 않았거든요. 私は命はもらえたんだけど、豊かではなかったからです。 제 아버지는 초등학교 때 돌아가셨습니다. 私の父は、私が小学生の時に亡くなりました。 제 어머니는 제가 대학을 졸업하던 그 다음 달에 돌아가셨어요. お母さんは私が大学卒業したその1ヶ月後に亡くなりました。 제가 하나님께 질문을 했습니다. 私は神様に質問しました。 기도를 했습니다. 祈りました。 초등학교 때 우리 아버지가 돌아가신 것이 저를 풍성하게 하기 위함입니까? 하고 물었습니다. 父が、私が小学の時に亡くなったのは、それは私の豊かにするためなんですか？ 하나님이 예스라고 하시더라고요. 神様がイエスと答えられました。 우리 어머님이 그렇게 연탄가스로 돌아가신 것도 저를 풍성하기 위함입니까? 하고 물었습니다. 母が事故によって亡くなったのも、私を豊かにするためですか？ 하나님이 예스라고 하셨습니다. 神様はイエスと答えられました。 우리 아이가 이렇게 장애를 갖고 태어난 것도 저를 풍성하게 하기 위함입니까? 하고 물었습니다. したら、私の息子が障害を持って生まれたのも、私を豊かにするためですか？ 하나님이 또 예스라고 하셨습니다. 神様がまたイエスと答えられました。 현실은 아닌데 하나님은 예스라고 하시는 거예요. 私の現実は違うけど、神様はイエスだと答えられます。 그러면 제 현실이 맞는 겁니까? 하나님의 말씀이 맞는 겁니까? したら、今私の現実が正しいんでしょうか？神様の答えが正しいんでしょうか？ 대답해 주세요. 하나님의 말씀. 하나님 말씀. 남의 얘기니까 그렇게 하시는 것 같은데 人のことだからそう答えられるかもしれないんですね。 현실은 아닌데 하나님의 말씀은 풍성함에 나를 주로 풍성함을 주기 위해 오셨다는 것이 이게 이해가 안 되잖아요. 現実は違うのに、神様が私が来たのはあなたを豊かにするためだとおっしゃるから、理解はできないんですね。 여러분도 지금 아프잖아요. 皆さん、体の病気がある方、 여러분도 지금 뭔가 모자라잖아요. 皆さんなんか足りないものがあるんじゃないですか？ 여러분도 지금 고난 때문에 힘들지 않습니까? 苦しみがあって辛いんじゃないでしょうか？ 그런데 우리 주님은 풍성하게 하기 위해서 오셨다는 거예요. しかしイエス・キリストは私たちを豊かにするために来られたとおっしゃいます。 저는 이때 하나님 말씀을 그저 억셉트를 했습니다. その時私は理解はできないけど、ただ主の言葉にそのまま受け入れる、アクセプトすることを決めました。 현실은 100% 아니지만 하나님의 말씀을 그대로 제가 안았어요.
現実は 100% 違うけど、私は主の御言葉をそのまま受け入れると決心しました。 이게 바로 믿음의 결정입니다. これが信仰の決断です。 이 믿음의 선택을 해보세요. 私たちは信仰の選択をしないといけないんですね。 하나님이 나의 삶을 놀랍게 바꾸십니다. そうするとき、神様は私たちの人生を豊かにしてくださいます。 이때부터 하나님이 내 삶을 만지시는 거예요. そこから神様が私の人生をこう導いてくださるんですね。 내 속에서 비로소 풍성함이 다시 회복이 되었습니다. そこから私の心の中で豊かさが回復できてきました。 오늘 여러분에게도 이와 같은 선물을 드리고 싶습니다. 私この時間皆さんにも私と同じようなプレゼントを皆さんにあげたいと思います。 여러분들이 힘들고 어려울 때마다 오늘 본문 말씀을 꼭 기억해 주세요. 皆さんとっても辛い時、その時、その度に今日の御言葉を思い出してください。 내가 온 것은 생명을 얻게 하고 더 풍성히 얻게 하려는 것이라. 私が来たのは羊が命を受けるため、しかも豊かに受けるためである。 여러분이 믿음으로 이를 고백하고 받아들이시면 皆さんがその信仰を持って告白し、受け入れるなら、 하나님께서 여러분의 삶에 기적을 일으키십니다. 神様皆さんの人生の中で奇跡を起こしてくださいます。 기도하시겠습니다. 祈ります。 거룩하신 하나님, 尊い神様、 우리의 삶에 생명과 풍성함을 주심을 감사드립니다. 私たちにその人生の中に命と永遠の命と豊かさを与えてくださり感謝します。 현실은 그렇지 않다고 하더라도 現実は違うからかもしれないけど、 오늘 마음을 열고 하나님의 말씀을 받아들입니다. この時間、心を開いて、主の御言葉をそのまま受け入れます。 하나님의 만져주심이 있게 해 주옵소서. 主の導きがあることを願います。 풍성함이 시작되게 하여 주옵소서. 豊かな人生を始まることできるように導いてください。 예수님 이름으로 기도하옵나이다. イエス・キリストの皆をもってお祈りを捧げます。アーメン。 아멘.